구독 눌러 좋아요도 많이 안녕. 고래입니다. 오늘 여기 부산공항에 왔어요. 일본에 가려고요. 네. 여기는 공항이에요. 브라보가 아니죠. 그냥 입맛 떨어지게 그냥 가만히 있어요. 맞아요. 한겨울에서도 진짜 감사합니다. 자, 이렇게 있어요. 진짜 많아요. 저희가 탈 거는 1번인데 저쪽이에요. 저희가 한 11시에 타요. 네, 아니 한 55분부터 타요. 55분부터. 진짜요? 네, 저기 1번 차 1번 거 보이시죠? 저거 일본 가면 저기 1번 비행기가 저희가 탈 거예요. 그러고 제가 그 세븐일레븐에서 이거 샀어요. 포켓몬 바치 피카츄. 네, 일본에 갈 거예요. 지금 이제 비행기를 탈 거죠? 자르면 돼. 자, 1번 가서 뵐게요. 이쪽으로 갈게요. 비행기에서는 못 찍으니까 1번 가서 뵐게요. 맞아요. 비행기 보여드릴게요. 이렇게 있어요. 일본은 오사카 맞죠? 네, 오사카. 근데 일본도 맞아요. 이렇게 해서 마치도록 하겠습니다.